హాయ్ హలో నమస్తే, నా పేరు వర్షిణి పటేల్. నా ఛానల్ నేము ఇస్మార్ట్ వర్షిణి. ఈరోజు నేను మా మమ్మీకి గిఫ్ట్ కొనిపెట్టాము. ఐఎఫ్బి డిష్ వాషర్. అయితే ఈరోజు హ్యాపీ మదర్స్ డే అందరికి. ఇప్పుడు దీన్ని ఓపెన్ చేద్దాము. కరోనా ప్రాబ్లం ఉంది, మరి పనిమానం కానివ్వడం లేదు. అందుకే పైకి పైకి అంటే రాదమ్మా, అది పైకి ఏ పెడదా పై కరోనాలో మళ్ళీ చూడు. పైకి ఎక్కి తీయి. గంటలు గంటలు ఇది తీయమని చెప్పినా కదా ముందే నీకు. ఇట్లా అన్నీ వస్తాయని చెప్తావు ముందు. ఇది చేయాలి. కనిపిస్తుంది నాకు ఇక్కడ వెనకాలది సిల్వర్. అది క్యాప్ వెళ్ళేగా అట్లా వరేస్తున్నావు పురా. ఎక్కడ సైడ్ అక్కడ విండనులే. ఇంకా విండను ఏం తీయకు. ఇది ఓపెన్ చేయి. లాక్ ठीक. ఏమైంది? కంపు ఏందో. సరే ప్యాకింగ్ ఉంది కదా, సరేలే ఉండండి. ఇప్పుడు బాయ్ చెప్పు. ఎలా యూజ్ చేయాలి? ఇది పైపు. ఇవి వచ్చేసి మనకు తెలీదు, యూట్యూబ్లో చూస్తే తెలుస్తుంది. కింద దీని ఇన్స్ట్రుమెంట్స్ ఇచ్చారు. అవన్నీ ఏం లేదు. ఇక్కడ మనం డిష్ వాషర్ది వేసుకోవాలి. ఇక్కడ ఏది వేయాలి? టాబ్లెట్స్. ఇక్కడ టాబ్లెట్స్ వేయాలంటే ఇక్కడ వచ్చేసి లిక్విడ్ వేయచ్చు. ఇది పెట్టేసి ఇట్లా పెట్టేసి పట్ట. ఇప్పుడు దీన్ని మూసేద్దాము. 1 హోల్డర్ ఉన్నట్టుంది. ఇది ఇట్లా వదిలేస్తే అదే పోయేటట్టుంది. ఇవి వచ్చాయి, నేను వాడేటప్పుడు చూపిస్తాను. సరే అండి మరి బాయ్. మా మమ్మీకి ఇది గిఫ్ట్ ఇచ్చాము. మా మమ్మీ హ్యాపీ అయ్యిందా? బాగా ఉపయోగపడుతుంది కదా మా మమ్మీకి, అందుకే సరే అండి బాయ్ బాయ్. టాటా. సిల్వర్ కలర్ కాబట్టి మా దానికి మ్యాచ్ అవుతుంది. పప్ప అలాగే నేను కలిసి దీన్ని కొన్నాను. మా పప్పని రిక్వెస్ట్ చేసి కొన్నాను. మా మమ్మీకి సర్ప్రైజ్ అనుకోకండి, ఏం లేదు. సర్ప్రైజ్ ఏం కాదు, మా మామకు చెప్పాము తీసుకొని రమ్మని. ఫస్ట్ సర్ప్రైజే అనుకున్నాము, కానీ మా మామకి బుక్ చేయమని చెప్పాం కదా. మా మామకి సర్ప్రైజ్ అని చెప్పలేము, మా మమ్మీకి చెప్పేశాడు. అయిపోయింది.
సరే అని అడిగింది, అవును అని చెప్పినాం, అయిపోయింది. సరే అండి, బాయ్ బాయ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్, లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్. బాయ్ బాయ్.